ఎలాగెలాగే వచ్చామా ఏమరా సీను వస్తున్నావా ఇది ఏరా కొంచెం కష్టమైంది అది ఎంత పెద్ద కొంచెం కష్టమైంది పర్లేదు నేతో పర్లేదు కానీ వచ్చినాడు మర్చిపోతావు నువ్వే గుర్తుంచుకుంటావు ఎక్కువ ఆడ ఆమె ఎక్కిపోతున్నావు మీరు రాజు ఎక్కినప్పుడు అన్ స్పీడ్గా ఎక్కిపోను రా ఎక్కినప్పుడు అన్ స్పీడ్గా ఎక్కిపోను రాజు చూడు భయ్ ఏ
రాజా ఇటు వస్తాను రా. ఎక్కినప్పుడు కదా ఇటు అనిపించలేదు. చూడరా సీను. ఏ ఊరమ్మా? లొక్క. ఏ ఊరు వెళ్తాను రా? ఏ ఊరమ్మా వెళ్తాను రా? ఏ ఊరు వెళ్తాను రా? ఒరిస్సా. ఏ ఊరు ఒరిస్సా? భార్యా? ఎక్కడ భార్య? ఇంకా మీదకా వాటర్ ఫాల్ మీదకా ఎంత దూరం ఉంటుంది ఇక్కడ నుంచి? మీదే భార్య వెళ్తాను రా. ఎందుకు వెళ్తాను రా? భార్య ఎందుకు వెళ్తాను? భార్య కాదు మా ఇంటి భార్య. అలాగుండే అయ్యా అయ్యా అలాగుండే మీ నలుగురు అలాగొనండి, మీ నలుగురు అలాగొనండి. ఇవన్నీ గోపై నుంచి చూపించాలా? పిచ్చెక్కి నెలకి చూసుకుంటుంది గ్యారంటీ. మరైపోడు ఎందుకో అదేమో. అచ్చా మారది రాజు కింద ఎక్కించుకుంది ఎంగేతంటారు మనం భయపడి కర్రలు ఊళ్ళి కొట్టిస్తున్నాం. భయం లేదండి. ఇంతేనండి ఇలా జీవనం బతకలేము ఉండలేము. ఇదేది రాజు వచ్చి పడుకోలేరు. సీనా మనకి పెంట కట్టాడుతాడు రాజు. ఆడు మనతో ఉండడు, ఆడు వెళ్ళిపోయినాడు రా ఈసారి. లేకపోతే అవన్నీ ఇచ్చేస్తే తెలిసిపోయింది కదా మనకు రోడ్డు. ఆడు మరి ఎక్కడ ఆగడాడు. ఊళ్ళో ఉంటే పైపోయిన అలాగే అందులో అరగంట కూర్చుంటే కదా. అవును మరి ఇప్పుడు ఇంటికి వెళ్ళదు, ఇల్లు మాకు చూడలేదు మరి. అడ్డు ముస్లిం దగ్గర మాట్లాడుతారు. ఎన్ని రిస్కే వర్షం పడితే ఎట్లా నడుస్తుంది అట్లా ఎవరు బాబు? ఇదంతా బురద అయిపోతుంది ఇదంతా. ఇంత హైట్ ఇంత ఎండ ఉందంటే కదా. హైట్లో ఎండ ఎక్కువ ఉంటుంది కదా, కింద దిగుతున్న కొద్ది వేడి తగ్గిపోద్ది.
దూరం ఉంది ఇది జాడి ఎక్కడ గంట పట్టింది దీన్ని కిలోమీటర్ కానీ చెప్పలేము బాబు. దీన్ని గంట పట్టింది. ఇంక లొడ్డ వచ్చా, ఇంకా లొడ్డ వచ్చా. ఊరి పేరు కరెక్ట్గా కొనుక్కోవాలి. లొడ్డ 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 ఎక్కడ ఉన్నారు ఇంకెళ్ళి? ఈరోజు దాన్ని నేను వీక్షించాను. పంపిస్తాం.
ఏ ఊరు? ఎక్కడి నుంచి వస్తున్నావు? ఆదివాసులు ఎందుకంటే మెడకి అన్ని వేసుకున్నారు. మెడ పట్టుకుంటారు ఇంక సూపర్ అనమాట అది. డుడుమ వాటర్ ఫాల్స్ అటేనైతే అదే ప్లాన్ చే. ఎక్కడ బండి వెళ్ళా మరి అక్కడ దిగాల్సిన అవసరం లేదు. ట్రెక్కింగ్ డైరెక్ట్గా అది చూపించేసి చింతమల్ల ఎంత దూరం వచ్చామా? ఎంత దూరం వచ్చా మన బండి మీద? తమ్ముడు ఏంటి వెళ్దాం పోనీ కలిసి ఉంటుందంటే ఉంటుంది ఉండదురా వేస్ట్ వెళ్దాం ఇల్లు పాక దగ్గర అవుతుంది ఒకసారి పాక ఇంకే పాపం మార్నింగ్ రోడ్ చెట్టు ఉంది కదా 2 ఉన్నాయి కదా ఇల్లు జొల్ల ఉన్నాయి కదా నెక్లెస్ ఉగిలిసారు ఇదే కదా మొత్తం పౌడర్ అయిపోయాయి ఇంతవరకు కనుక నా ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేయండి. ఇక్కడ పక్కనున్న బెల్ ఐకాన్ క్లిక్ చేయడం వల్ల నా ప్రతి అప్డేట్ మీరు నోటిఫికేషన్గా పొందగలరు.